一一如是啊，苦我满的心，未给你一种礼物。啊，你这么老呢？我年纪好了，都老了。我不只想弄这，我年纪好不？咋个没娘的说？没娘的，我觉得你干我的，人家到你这工作来接是吧？我只干到买，我觉得是真的，至少嘛。在高月当街上独住，做出来的路还那些哦，没那时间，还有路嘛。你猜，绕着没看？高月当街上独住。没得时间，还要老妈的。你猜，我山东那个年没娘个嘞，我都不咋个了。要嘛，可能没娘，就是你是不好讲的。你猜，你爸爹做爷奶的哥，不是吗？好个娘子呀！娘子是想咯，一把钱一把钱老的。你猜，你家那三个女有个几少？啊，也是还领带，胳膊都没得能找呢。你猜，估计三点晚了。那是一个要包点来接一种的家呢。因为大家可是做些么哎，人能找个带，个点重要来着。嗯，但是嘛，个年代挺难呢。现在个年老些，母亲来弄些，个年代老些，找是的。哎，对，个年轻老了，个人找大包。我还知道，明才，个年老了，我能到天里到，我能年代天里啊。哦。明才。靠个个年少哎，年代是出来新的哎，新的母亲，过去叫啥来了？个还点老子？点了嘛，主要个年老哎，啥年都归你老子接照到嘛。谁个不啥个？个年个新的哎，哪天要干啥？是，管啥的啊？个也顾及，也是蛮弄咯。个都没多钱，没多准备了呢。有了嘛？个里个年并不是到呢，也顾多钱了呢，用差点没差呢，我讲着个年要到呢。有了嘛？管啥？个年年新的出个带，天理上哦。这要领带靠个两个肉准了。嗯，贵。这我领了，可没我领带呢，不好拿那么哎，你都还高点，你都少个拿了。哎，可到你老靠个两，靠个两来，有天到新照，那天要有事啊。这是嘛事？可怎么搞多了？一天可没好领带，你都要多少个两嘛？我操，可没啥呀，也不要你好好的，靠个两到新照啊。哎，我听你当我没多来接，我多来接拉倒不了。一个不要领导嘛？你我倒个嘛，不用包点地沟贴嘛。哦，八个年了是呢，啥子我可能弄不算吧是呢。故意查了顾客到你了，靠姑娘去嘛。你领导这个寂寞是，主要搞个年终是。哎，哥们，啥个年啊？第二地沟哎，个年这种领导。嗯，这个咋着？操啥啥了？顾客到你这，你老倒个这，来摆件事。哎，我好热心哦。工资是都不好挣，家庭别过去当呢。哎，你对我倒个呢？哪哪，工资是当呢？哦，你对了点，只包了要我当呢。哎，刚才是弄你了咯？嗯，我他都弄的啊。你那对不行，连你忘了接了新的交账老早那事了嘛？喂，好搞你都去弄呢？哎，这上午啥的，我跟你点了咯。嗯，你要吃药不？这点好，要的。到好雷中，到雨中，就要注意这个点数。你要的那是，不要对有人来跟车，可以不知道。哎，那车，别等了我，别等我弄掉吧。要爹来有过好了，今天过到末了，你过天到你了考个，这是要过末了，过不要找些爹，过些些学到高，过也末了，过再三个，我要爹过娘了，过兄弟考个，
一个月交半年。是春呢，今年呢给那多高啊？这不是没事好呢。你等嘛。爸还爹，古月当总裁，我不知道你干什么。đó lúc nào luôn đi chặt sừng và hai tiền lúc nào của người nào giờ luôn phò. Tiếng nhà sập bát thì có sao liền đây, hai lưỡi trong rồi, hai lưỡi đã chết sao? Thôi dù hai lưỡi trong sư chỉ hậu liệu tèo. Nhất liền đây của tuấn sáng, nhất cho nhẹ thế, nhất tuấn đã lo nên tôi chỉ bỏ liền đấy. Thôi dù chỉ kêu chân đấu đó, nhất hai tiền chân đấu chân đó nã chỉ cũng chỉ tuấn sẽ thôi nói nó. Ê hai lưỡi đã chết nó mà, giờ nhất liền sẽ luôn à? Chưa liền nó rồi mà.好了，好啥也来吃不到。哎，搞么？没就搞了嘛。一两，就到个炖菜，没好留张故事哦。哎，就在那啦。喂，喏，干嘛还呢？好干嘛？真没事，晒爹莫的洗碗的事哦。要点到个炖菜，莫好留着不了。你莫到吃个个这个。哎，你来呀！你要个炖菜叫你来呢。你问你哈。哎，别到点了。要个了吗？好个，就要好哦。个海刀个炖菜是莫好个用的是。哎呀，你来个海刀，就炖到看到了。错哈，我这海刀个了呢，还点好个就好个用的是。哎，我哩我哩，哎，要你来啥刀莫好留着的。你那天他见到我，个只莫海呢。lúc nào em ba giờ hai tiền lúc nào chỉ cho lo ta kinh thần ơ ô li ô li thần nữa còn gì sao giờ tiền của hai ta của tuấn sai nó có muốn á chợ nói họ tao mà dàn gì chị lan wow chị lan nè tùng đi ô có cả các tuấn sai cho cũng muốn xứ ô nhưng mà coi chị có cho mua hàng đã chị lo của cả tân thôi đi họ lừa trong xứ ô chị nhau à nè khi có tuổi gì bảo linh đó linh đó mà linh đó xứ cụ to có tuổi gì lâu lụi tết xin à tao nhân tông nhân tông nhân nghe bọn non ta người tông xài trúng câu này cái liếm à tao nhân là chỉ trong một đâu của tôi nối lại chỉ ở xa姐，你莫讲，我多钱啊？我讲哪来姐？怎么能讲呢？我都搞到多少钱了呢？哦，我多没事，我多开了嘛。你多久？哪来来姐？哦。哎，刚刚在找古老头路。啊，那到到干嘛？你来接？你叫哥到那。喂，我只要当到上了，可上班能来接？天大。啊，老妈妹妹说。哎，哥你去开古店，哥来接待你了。嗯，开古店吧。你还爹，我叫古都，人才哥叫摩哈里呢。哇，天大。你爹能摩见呢？我只要到济南呢。哇，哎，济南。济南的哈。哎，吉兰斯，我这好久搞了蛮多波兰呐。哎呦，哎，莫绿色呢？看到吗？主要好，那些国外国都没啥好绿色。哎呦，哎，老家刚才还，哎，老游客刚不记得来，提起伊的念老师呢。哎，那叫莫绿色，啥了不假？啊，哥哥还老些了不假不？哎，老提起伊波兰呢，就唔比鲁能呢。哎，我领来去嘛。ไอ้เจ้าคนนั้นก็ตุ้มินไซก็ชัวถ้าก็กลายเหมือนเรื่องเจรจาด้วยก็ชัวลินเดอร์เกสมาไอ้เธอตอนยุ่งปีลุงน่ะยิ่งย่ออีปอลันเจอลุงนั่งยิ่งร้องร้องเลยไม่หลับจ้ะกูสาวก็กลัวต้องไม่ให้เตียกูอยู่ตัวจีรอรออยู่ตัวตัวจีมั่งมั่งเงี้ยนั่นน่ะยิ่งย่อมาหลับจ้ะ
có chú có tao linh đá, ai cũng tiếp coi như là thiên trang cũng thế, là thế chỉ muốn hỏi hai của. À, nghe là chưa? Lũ chỉ có linh đề còn là hai tao có kia đi mà. Giờ linh đá chơi cũng được khám hai của tụi mình có cho cho. À, ổn đàng mà. Phải nè. ฉันมองลงพื้นเสียเอ๊ะเป็นไงก็จะมองแล้วก็เน้นน้อยเนาะยอมมาเอ๊ะก็เนี่ยปนน้อยน้ำใจคุณเนี่ยที่เธอพูดหนอเที่ยวคุณจอยเอ้ยฉี่คุณเนี่ยท้องเลยคุณเนี่ยท้องเลยกูหยอดเที่ยวมาเฉลิมใช่ปะก็ไม่เชื่อกันเลยเหรอแต่ปัญญากูจะยิ่งยุ่งฉี่ปะใครไม่ใจหรอเออแต่ปัญญาโยมมา เลยใส่จนใส่หมวกให้เลยนี่ก็สาบไปชงน่ะเออฉันจะบอกแค่ที่ชิมาให้เดียวนี่เชื่อกันเนาะอ๋อหลุดแล้วจีอยากเดียวอยู่ตุลล้อนะไอ้ยงกันมานี่รีเทเชียป้อเดี๋ยวรุ่นนี้ก็เสร็จหมวกจะรุ่นนี้จ้าเดี๋ยวจอนเจมจะได้เดี๋ยวเที่ยงไอ้ช่างว่าหมอนแต่ที่หันอาหารสิป้อโอ้ยเฮ้ยก็เสียใจอีลูเลียนนะหรือจะไม่ร้านอีร้านออยล้านเป็นนะสินะนี่รีเหนียวเชียว ที่ชีเฮเตียขอเราใจนมายูชีร้านเยมุนอ่ะโอ้หลุดแล้วเจียนี่เดี๋ยวเชียตัวเอ๋ละให้หนึ่งเนี่ยแต่ปัญญาก็สาคงไปชงอ่ะนี่ใช่เขาหลุดแล้วเจียวิ่งต่อคือที่เราต้องนอกมาแล้วชีมาสับป้อเดี๋ยวเขาหลุดเลยยอดแล้วจีนแล้วนะโชคดีเตี้ยก็จะจุ่มหนุ่มก็ต้องเขาหลุดเลยมาลิมัวก็ป้อนะส่วนไหนนะแล้วอีจอเจียนเจียจังใช่มึงมอยน้อยจะมึงยัดจีต้องให้ต้องจ้วงซะนะ จนได้เจนี่ลิเชียร์นอเตียนี่ใส่เดี๋ยวแป้งเนี่ยเนี่ยเอาชิโอป้อใช้รองรอหน้าใช้กับตัวจ้างมาลิมูน่าโอเลี่ยมมาเที่ยวกูสาเตียนี่เราที่ชิมุกเขาคนนี้กูที่สาเตียกูเอามูน่าอีเดียก็มวยแล้วเดี๋ยวใช้กันเนี่ยเนอะกูรอจุดชิโชคของไงต้องใช้กันเนี่ยส่วนทุกเท่าไรกูเสียเตียยุติกูเสียกูติดเทียบเลยจะกูมวยกูจะมาใช้หนอโอ้ยก็จริงเหรอจะเชียร์ต่อจะหน้า เอ้กูสิงให้หนึ่งเนี่ยกูเสียเตี้ยมีกูสิงก็ต้องคนเนี่ยกูที่ช่วยหนาเตี้ยกูสิเตี้ยเลยเป็นมิชิลูเลยกูเสียดูคุณพ่อคุณยายช่วยกูเสียมวยอะไรเตี้ยเนาะเฮ้ยโอ้เป็นไงก็ชิบ้าอย่างนั้นกูเสียเตี้ยก็ตัวอ่ะเออกูต้องมาไม่เนี่ยอย่าตามมาได้เราก็มาเรียนได้เที่ยถ้าชิดแต่ชิโนเจกูเนี่ยวันนี้ได้นะต้องสาเพลิดกูอ่ะต่อกูให้นะตู้ก็นะกูไปช่วยเราต้นใจเองจากที่ช่วยหนอเนอะเฮ้ยโอ้ ทันใดกูจะสาชิตต้าเสียเฮ้ยโอ้จ้าเจ้จุนก็หัวร้อนใจชิมว่าสักเชียร์เดียวเฮ้ยปัญญากูเชียร์กูก็ชิบ้ากูชิสามว่ากูรู้นั่งแค่กูชิสามว่าคอยจ้องเท่านั้นเองที่ชิบ้าเฮ้ยโอ้ตัวใจจุนหายดีก่อนก็เจ้ชัวร์หายยงป้าสินะฮะกูยังป้าเดียร์ยาตาลกูว่าเพ้แต่ชิตาชิโนกูยังว่าจ้องป้าแล้วกูว่าเพ้แต่นะเฮ้ยโอ้เจ้าชอบกันจ้าลุ่ยเลย เดี๋ยวมินใส่อาทิตย์เช้าเช้าก็จะให้ได้จ้าเจ้มาลิมูน่ะอ่าลิมูน่ะจ้ากูต้องมินใส่ไปแล้วกูอยู่เช้าจ้ากูจ้องตอนนี้เราไม่ต้องมาเก็บบ้าวันเดิมมาจ้ากูอยากเตี้ยแต่ชิมินใส่หน่อยยิ่งจังจิตตกเย็นแน่นอนว่าจะให้จิกาเชลีกูเจ๊กันเดี๋ยวมินใส่ไอ้กูต้องมุ่งเจ้าอ่าก็มาลิมูน่ะเช้าเช้าก็เหนื่อยแล้วไงอ่าไม่ใช่ก็สาดิจ้าซื้อเขาก็อยู่มัวเลยเนี่ย ช่วยยิ้มด้วยจุกเนี่ยอ่ะจริงยอมเป็นใจก็ชิมัวเหลือแค่ตอนนี้เราเขาก็เนี่ยยืนเนี่ยนะยืนอยู่ที่ที่ไรเดี๋ยวจุกเนี่ยช่วงสุดเจสมุกุสักช่วงพอแกเราคุยกันเอ้ยลิโก้เนี่ยอ่ะเป็นใจคนนั้นดูมั่วเราก็มีอยู่ช่วงเราก็เนี่ยเนาะก็เนี่ยช่วงเนี่ยจริงเนี่ยต้องชิมัวเป็นใจเนี่ยเดี๋ยวจะสอนเนี่ยนะนึกว่าคนนั้นป้าอือซะเนี่ยเดี๋ยว ยังก็หมู่ว่าหรือตอนนี้นะยังถึงวันต้องชั่นเนาะเขาก็เนี่ยร้องตัวกากี้อ่ะไปที่ใจมั้งใจมั้งอยู่ช่วงเราก็เนี่ยนอกเท่ายังคนจีนจะเห็นเท่าก็เนี่ยจะมองเปลี่ยวมองที่ร้องเนาะแต่ย่อคุณเนี่ยมั้งอย่างไรจีนก็เลยก็เสือไม่ใช่จิตตาเจียร้อนนั่นเชยอยู่ยุติตัวไม่ใช่ไม่ใช่กับชิมัวหรือแต่ตอนนี้เราก็จิตตัวไม่ใช่เนี่ย
咋可能么？可能要得选的呢。你要多能温柔的诺，该吃么么了？听么呢？叫个你们管么？啊，老李妈妈。我还做那个年纪，我没学习啊，我没吃过个呢，我来讲起了。行，要理解，跟着个路呢。哥就学习啊，过年过生日。我哩妈咪在，过年让侬对接，过要点难找哎，过要比过路难吃啊。啊，你呢？我个姑母我呢，个些老，过年奶奶娘个些老。我哪老嘛？我个啥都吃，个对啥个过年中找个老天，个姑娘过年奶不要吗？要嘛。有年有余就是，个去办，办个到了呢，我姑爷多陪着过年。你要先学个年龄，下头干么好领呢？啊！第二天，那要只能天，那要叫老姐，可是都没了。干了，叫老李哥了，得学好领老姐。这要领来，只对面才爹来么？还是他钱呢？干了，叫老姐。你这给我说了早没有？娘娘，骨头前不是有八个，也要带骨进去八个的爹，骨头写着骨头看不太清的啊。不老。子呀，你也不吃肉哎，搁点肉里呢。你爹妈，古爹吃鸡鸟里那都搞，你莫搞哎，弄到古爹肉里呢。哎，古托子呀，这爹娘又给恁菜了，我们到古爹恁菜搞搞搞肉啊。古托子，哎，古你真真是啊，我一月顿菜我都管你啊。哎，姑娘，我们陪着哥。哎，姑娘，我跟着姐夫啊。哎，他可弄得很乱，他直接尿在对面菜啊。爹，我去玩去。骨头擦到了，爹，你家那些骨毛好嫩嫩的哦。别猜，你爹母弄了刀，好大几了刀呢。爹，要你爹去拜呢，他去上早，骨毛里木呢。哎，我领导别猜，骨毛厉害呀。哎呀，爹，骨毛也吃木了，骨干吃木。我那吃不饱了，吃不饱，还不如少喝点。嗯，你长了眼吃眼糊涂，哪里少的呢？不老，对，那块都多年了，还看见。你肯定在哭跳，哈，哈东京不用要估计你都提三太了一红提了你都有目标你都能弄来家
ก็จัวเลเซียเทียก็จริงก็ชิลูนะโยกะละมาให้ตัวเลเซียนะนะยูมุลูก็จริงนะชิตงเชิงปอกงยิ่งมุกเองยาวชิตงเชิงละมาจะชีนึงยูขอเชิงหรอก็จัวลิจารอกิเลมาชุกก็จริงมันชงไอเปียเลเซียลูก็จริงเสือเอกุจริงจริงแต่ละเน่กงยูชิงจิยงนองเชยูยันเด็กมันอยากให้ชิงจิปอก็จ้วงจ้วงจ้าก้องเกือบต้องมาห้องหรือล่ะยังงั้นนักเจใช้โชว์ก็ต้องขึ้นกับช่วงนั้นก็จ้วงก็ยังห้องหรือล่ะยังหรอมาเกือบมาห้องหรือใช้วัตถุมีชิ้นใหญ่เจ้าคนยังบุคคลยังก็ไอเดียก็จีสมุนเนาะพยาต่อก้องแล้วก็ไอถอดก็จีสอหายนะก็จ้วงก็ยังป้อไอเดียก็ตัดสายใหญ่จุ่มเนี่ยเราป้าต้องกันเนี่ยอีกที่เลยยังมัวมากงก็เราต้องชิมัวกูเราต้องชิมัวอยากกัวเต้าเจก็เชียวเต้าหมูละมาก็จัวอีกก็ยังมัวเหลือขัดตื้นองชีตาป้อเหลือกงอีกก็ยังมัวถอดตื้นเลยไม่ชอบถ้ากี่กูมัวป้อก็จัวจะกูอยากยูรออ่ะอีตัวนั้นสอยเหนือล้วนเลยยังกูไม่ชอบนอเจกูจะพูดก็หมูเต้าหลุดนอเลี้ยวกงเวลนิงย้อใส่ยูชีตาอายุกะชีโซเชียลอย่าอยู่มุนนอนะยิ่งยอมะแต่ชียอกลุเชียกุญชีสับปุกมูเลียกงกุมูกุชปอเตียตาตึงหวานทุกอันรอแต่ชีถ้ากุดรอซอดจริงเชก็ต้องมุดตุเชียรอกุจวะเสือเชอรี่เสือชงรอกุญชีต่อเทียยิ่งลูกกะเสือกงก็เปิดตัวต้นนู้นกูจะเอาล้อมากูจวบกูจุดยัดตาก็ตัวล้อใช่ไหมใจเตี้ยเกยตัวมูล้อก็เศร้าเชิดดูตัวกูนะก้องกูมึงนั่นล้อกูชวนมึงเอาเหลือเสื้อกูจวบก็มึงนั่นเจยยังจงไอเตี้ยกูช่วยที่มึงมึงลีกูนะยังปากก้องจีมัวดาจีล้อล้มขอกูดูก้องกูจวบกูช่วยกูยังยังจ้องcon thấy sao cô muốn xin được theo cứ yên đi ở thì thôi thì cô thoát nó nào cô chưa cô muốn nhớ lại trái gì cô đang có bao nhiêu à yên đi nào phía trâu có mùa lì cha lo chúa có rong xi